އުތީމަށް ކުރި ދަތުރެއް، އުތީމުން ކައިރީގެ ބައެއް ރަށްތަކަށް ހއ. އަތޮޅުގަ މިހާތަނަށް ނުދެވި ހުރި ވަރަށް ހިތްގައިމު ރީތި ރަށްތަކެއް ހުރުމާ އެކީގަ ބައެއް ރަށްތަކަށް ދާން ބޭނުންވުމާ އެކީގަ އެ ފުރުސަތު އުތީމު ކައުންސިލްގެ ރައީސް ފަހިކޮށްދެއްވި. ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އުތީމުން ފުރައިގެން ލޯންޗެއްގަ އާރުޓީއެލްގަ ވެސް އާދެވޭ ހެޔޮ އަގެއްގަ. އެހެންނަމަވެސް އަޅުގަނޑު ކައުންސިލް ރައީސާ އެކީގަ ދަތުރެއްގަ މި ދަތުރު ފުރަތަމަ މަންޒިލަކަށް މިއައީ ވަށަފަރަށް. 10 މިނެޓުގެ ދަތުރެއްގަ އައިއިރުގަ ވަށަފަރު ކައުންސިލްގެ ރައީސް ވެސް ހުންނެވި. ހަމަ އެކަން ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. މެހުމާންދާރީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ބަގީ އިނގޭތޯ، މި ހިސާބުން އަޅުގަނޑު މި ބަގީގެ ވާހަކަ ދައްކާލަން މަޖުބޫރުވެއްޖެ. އުތީމުގައި ވެސް ހަމަ މީގެ ބަގީއެއްގަ އަޅުމެން ހުރިހާ ދަތުރުތަކެއް ވެސް މި ކުރީ. މި ބަގީއަކީ މީ ހއ. އަތޮޅު ކައުންސިލުން މިއަތޮޅުގެ ހުރިހާ ރަށަކަށް، ކޮންމެ ރަށަކަށް ހަދިޔާކުރި ބަގީއެއް. މާނައަކީ މީ ކައުންސިލްތަކަށް މިހާރު އާމްދަނީ ލިބޭނެ މަގެއް އަތޮޅު ކައުންސިލުން ފަހިކޮށްދެއްވާފައި. ވަރަށް ރަނގަޅު ހިދުމަތެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރަން. ހަމަ މި ރަށުގަ މި ހޭދަކުރާ ވަގުތުތައް މިއޮތީ ހަމަ މި ބަގީގަ ރަށް ބަލާލުމަށް. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް ހޭދަކޮށްލާނެ. ދެން މި ރަށުން މައުލޫމާތަށް ބަލާއިރުގަ ހާހެއް ހަމައެއް ނުވޭ، 900 ކޮންމެސް ވަރެއް، 950އެއްހާ މީހުން މިއުޅެނީ. އޭގެ ތެރެއިން 600އެއްހާ މީހުން ރަށުގަ ދިރިއުޅޭ ކަމަށް ފާހަގަކުރެވިފައިވަނީ. އެއާއެކީގަ މި ރަށުގަ މައިގަނޑު މަސައްކަތެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ ކޮންސްޓްރަކްޝަން ދާއިރާގަ ވަރަށް ގިނަ ބަޔަކު މީގެ ކުރިން ޝާމިލްވަމުން އައި. މިހާރު އެހެންނަމަވެސް ގިނަ ބަޔަކު ފަތުރުވެރިކަމުގެ ދާއިރާގަ މި ހަރަކާތްތެރިވަނީ. ސުވާލަކީ މި ރަށަށް އަންނަން އޮތް އެންމެ ބޮޑު ސަބަބަކީ ކޮބާތޯ؟ އެހެންނު؟ ވަރަށް އަޑު އިވިފަ އޮތީ މިހާތަނަށް ވެސް ވަރަށް ރީތި ތުނޑިއެއް، ވަރަށް ރީތި ބީޗެއް އޮންނަ ރަށެއްގެ ގޮތުގަ. އެހެންވީމަ ބީޗަކަށް ތުނޑިއަކަށް އަންނަންޏާ މި ސަރަހައްދު ދެން މީ ހަމަ އެކަމަށް އެންމެ އެކަށީގެންވާ ސަރަހައްދުގެ ގޮތުގަ މި ފާހަގަކުރަނީ. އޭގެ ތެރެއިން ވެސް ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އެންމެ ހިތްގައިމު އެއް ރަށަށް ވަށަފަރު ވެގެން ދާނެ. ދެން ވަށަފަރު އުނބަށްޖެހި ވާހަކަ އެހާ ބޮޑަށް މީގެ ތެރޭގަ ދެއްކުމުގެ މާނައެއް ނެތް. ދޯ އެ ވާހަކަ ތަންކޮޅެއް ތަފްސީލުކޮށް އަޅުމެން ހިއްސާކުރާނެ. އެ ވަށަފަރޭ ބުނީމަ އަޅުގަނޑު ހިތުން އެންމެންގެ ސިކުނޑިއަށް ވެސް އެންމެ ފުރަތަމަ މި އަންނަނީ އުނބަށްޖެހި ވާހަކަ. އެހެންވީމަ މީގެ ތެރެއަށް ދިގުކޮށް އެ ވާހަކަ ނުދާނަން. ރަށުތެރެ ކޮންމެސް ވަރަކަށް ބަލާލާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މިހާރު މި އާދެވުނީ ހއ. ކެލާ. ތެދަށް ދަންނަވަންޏާމު މިވަގުތާ ހިސާބަށް އަޅުގަނޑު އަންނަން ބޭނުންވެ ނާދެވިފައި ރަށެއް މީ. އެހެން އަލްޙަމްދުލިއްލާހް މި ރަށަށް މި އާދެވުނީ. ވަށަފަރުން ފުރައިގެން 10 ވަރަކަށް މިނެޓު މި ހިސާބަށް މިއައީ. އުތީމުން ފެށި ދަތުރު މީ އުތީމު ރައީސާ އެކީގަ. އަޅުގަނޑާ އެކީގަ މިއޮތީ މިއޮންނެވި ކެލާ ރައީސް. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މި ދަތުރުގެ ގޮތުން މި ހޭދަކޮށްލެވުނު. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ވެސް އާދެވުނީތީ ހަމަ ވަރަށް އުފާވެއްޖެ. ގާތްގަނޑަކަށް 2400އެއްހާ މީހުންގެ އާބާދީއެއްގެ ރަށެއް. އެކަމަކު މި ރަށުގަ ބިދޭސީންނާއެކީ 1600އެއްހާ މީހުން ދިރިއުޅެނީ. ދެން މި ރަށަކީ މި ކިތަން ހެކްޓަރެއްތޯ ވިދާޅުވީ؟ 213. 213 ހެކްޓަރުގެ ރަށެއް. ދެން ކެލާއަކީ ރީތި ރަށެއްކަން ހަމަ އެންމެންނަށް ވެސް ހަމަ އެނގޭ. މީ ވަރަށް ރީތި ބޮޑު ތުނޑިއެއް އޮވޭ. އެހެންނަމަވެސް އެ ރަށުގެ ކޮޅަށް ދާނެހާ ވަގުތެއް މި ދަތުރަކު ނެތް. އެހެން ދަތުރެއްގަ އިރާދަކުރެއްވިޔާ މި ރަށަށް އަންނާނެ. އެކަމަކު މަތިން ހަމަ މި ރަށް ބަލާލާއިރު ހަމަ ވަރަށް ހިތްގައިމު ރަށެއްގަ ބޮޑެތި މި ފުނަފަލާ އެކީގަ މީ ހަމަ ވަރަށް ރީތި ރަށެއް. ދެން ހަމަ މި ލޯކަލް ޓޫރިޒަމްގެ ހަމަ ކުރިއަރަމުން އަންނަ ރަށެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރަން. ދެން ވަރަށް އުފާވެއްޖެ ހަމަ މި ރަށަށް އާދެވުނީމަ. ކެލާ ލޯންޗުގަ އަހަރުމެން ދަތުރު މި ފެށީ ފިއްލަދުއަށް. ދެން ގާތްގަނޑަކަށް ހަމަ މި ދޭތެރޭގަ 10 ވަރަކަށް މިނެޓުގެ ދަތުރެއް ކޮށްފަ ފިއްލަދުއަށް މި އާދެވުނީ. ދެން ފިއްލަދުއަށް މި އައީ ހަމަ ފިއްލަދޫ ރައީސާ، އުތީމު ރައީސާ އެކީގަ. އެހެންވީމަ ވަރަށް ފަސޭހައިން ހުރިހާ ކަމެއް ހަމަޖެހިފަ. އެހެންނަމަވެސް މީގަ ހަމަ މި ދަތުރުގެ ރޭވިފައި ގޮތުން މި އުތީމަށް އައި ރަސްމީ ދަތުރެއް. އެހެންވީމަ މި ލިބުނު ހުސްދުވަހުގަ މި ރަށްތަކަށް މި ޒިޔާރަތް ކޮށްލީ. ހަމަ ކުޑަ ވަގުތުކޮޅެއް މި ރަށުގައި މި ހޭދަކޮށްލީ. އެހެން ފަހަރަކުން ދެން ތަންކޮޅެއް ތަފްސީލުކޮށް މި ރަށުގެ ވާހަކަތައް ހިއްސާ ކޮށްލާނީ. މި ދެން ގާތްގަނޑަކަށް 260 ހެކްޓަރުގެ ބޮޑު ރަށެއް މި ހޭދަކޮށްލި ކުޑަ ވަގުތުކޮޅުގައި ވެސް އެނގުނު ވަރަށް ރީތި ހަމަ ފެހިކަން ގަދަ ރަށެއްކަން. އެހެންވީމަ ދެވަނަ ފަހަރަށް އައުމުގެ ޝައުގުވެރިކަން އުފެދިއްޖެ. ދެން މި ރަށުގެ އާބާދީއަށް ބަލާއިރުގަ ރައީސް އެބަ އިންނެވި އަޅުގަނޑުމެން ކުރީގަ. ކިހާވަރެކޭތޯ ވިދާޅުވީ؟ ގާތްގަނޑަކަށް 1200 ހަމަވާން މިދަނީ. 1190 ވަރު މިއުޅެނީ އާބާދީއަށް ބަލާއިރުގަ. މި ރަށުން ދެން އަހަރެމެން އުތީމަށް ދަތުރު ފަށާނެ. އެކަމަކު އަދި މުރާދު މި ދަތުރުގަ އިރާދަ ކުރެއްވިއްޔާ މި ދަތުރުގެ ތެރެއިން ހަމަ އެނބުރި މާލެ ދިޔުމުގެ ކުރީގަ މުރާދުއަށް ވެސް އަރާލާނަން. ދެން މިއަދު މި އާދެވުނު ހަމަ ތިން ރަށަކީ ވެސް މީގެ ކުރިން އައުމުގެ ފުރުސަތު ނުލިބޭ ތިން ރަށް. އެހެންވީމަ ވަރަށް އުފާވެއްޖެ މި ރަށްތަކަށް އާދެވުނީމަ. ދެން އެހެން ދަތުރެއްގަ ހަމަ މި ރަށްތަކުގެ އިތުރު ތަފްސީލުތައް ގެނެވޭނެ ކަމަށް ވަރަށް ބޮޑަށް ޔަގީން ކުރަން.